ఓకే డాక్టర్, అలానే ట్రీట్మెంట్ స్టార్ట్ చేసేయండి. అరే ఏమైందిరా మా ఫ్రెండ్కి? ఏం లేదురా, క్యాన్సర్ అంట. క్యాన్సరా? ఇప్పుడు ఎలా? తగ్గిపోద్దులేరా. అదే ఎలారా? ఏదో సౌండ్ టెక్నాలజీ. సౌండ్ టెక్నాలజీయా అంటే ఏంది? ఏం లేదురా, సౌండ్ టెక్నాలజీ అంటే కొన్ని కొన్ని టైప్స్ ఆఫ్ సౌండ్స్ని యూజ్ చేసి క్యూర్ చేస్తారు అనమాట క్యాన్సర్ని. సూపర్ రా. ఈ సౌండ్ ఎలా ఉంది? బాగుంది. సరే ఉండు, నేను వెళ్ళి వాడి దగ్గర పెట్టొస్తా ఇది. అరే పుష్ప, సౌండ్స్ అంటే ఈ సౌండ్స్ కాదురా. ఎలా చెప్పాలి, లైక్ సౌండ్ ఫ్రీక్వెన్సీస్ అని, లో సౌండ్ ఫ్రీక్వెన్సీ అని, హై సౌండ్ ఫ్రీక్వెన్సీ అని, అల్ట్రా ఫ్రీక్వెన్సీ అని, ఇలా రకరకాలుగా సౌండ్స్ ఉంటాయి అనమాట. దాన్ని బట్టి వాళ్ళు క్లియర్ చేస్తారు ఏ క్యాన్సర్ అయినా. అర్థం కాలే కదా? సరే ఇప్పుడు డీటెయిల్గా చెప్తా చూడు. అండ్ ఫస్ట్ సబ్స్క్రైబ్ చేసుకో ఫస్ట్. ఓకే సరే. హాయ్ గైస్. సౌండ్ ద్వారా ఎన్నో క్యాన్సర్లని క్యూర్ చేయొచ్చు. అందులో ప్రోస్టేట్ క్యాన్సర్ అని ఒకటి అనమాట. ప్రిన్సెస్ గ్రేస్ హాస్పిటల్, ఈ హాస్పిటల్ అయితే లండన్లో అయితే ఉంది. సో ఈ హాస్పిటల్ దేనికి స్పెషాలిటీ అంటే ఉంటాయి క్యాన్సర్స్ అండ్ సర్జరీస్ ఉంటాయి కదా, సో వీటికైతే ఈ హాస్పిటల్ చాలా స్పెషాలిటీ అనమాట. సో ఈ హాస్పిటల్ వాళ్ళు ఏం చేశారంటే క్యాన్సర్ మీద రీసెర్చ్ చేశారు. ఏ విధంగా క్యాన్సర్ వచ్చిన వాళ్ళు క్యాన్సర్ సెల్స్ ఉంటాయి కదా, ఆ క్యాన్సర్ సెల్స్ని సౌండ్ తోటి డెస్ట్రాయ్ చేసే విధంగా, అంటే అంతం చేసే విధంగా ఒక ఎక్స్పెరిమెంట్ అయితే చేశారు. క్యాన్సర్ వచ్చిన 159 అబ్బాయిల మీద వీళ్ళు ఈ ఎక్స్పెరిమెంట్ అయితే అప్లై చేశారనమాట. ఇక్కడ అబ్బాయిలు ఎందుకు చెప్తున్నానంటే వీళ్ళకి వచ్చింది ప్రోస్టేట్ క్యాన్సర్ అని ఒక క్యాన్సర్ అయితే ఉందన్నమాట. ఈ క్యాన్సర్ ఓన్లీ అబ్బాయిలకే వస్తుంది. ఫస్ట్ ఆఫ్ ఆల్ ప్రోస్టేట్ క్యాన్సర్ అంటే ఏంటంటే ఎక్కువగా యూరిన్కి అయితే వెళ్ళడం అండ్ యూరిన్లో బ్లడ్ రావడం, ఇలా వాటికి సంబంధించి రకరకాలుగా డిసీజెస్ అనమాట. దీన్ని ప్రోస్టేట్ క్యాన్సర్ అంటాం. సో ఈ క్యాన్సర్ వచ్చిన వాళ్ళ మీద మన సైంటిస్టులు ఎక్స్పెరిమెంట్ చేశారనమాట. హై ఇంటెన్సిటీ ఫోకస్డ్ అల్ట్రాసౌండ్. సో ఈ సౌండ్ వేవ్స్ ద్వారా క్యాన్సర్ అయితే వీళ్ళు క్యూర్ చేశారు. ఎలా అంటే ఈ సౌండ్ వేవ్స్ని ఉపయోగించి బాడీలో ఉన్న క్యాన్సర్ సెల్స్ని వీళ్ళు హీట్ చేస్తారు. హీట్ చేసిన తర్వాత అవేంటి డెస్ట్రాయ్ అయిపోతాయి అనమాట. సో ఈ విధంగా ప్రోస్టేట్ క్యాన్సర్ని వీళ్ళు క్యూర్ చేశారు. అండ్ దిస్ ఇస్ ద బెస్ట్ మెథడ్ అని FDA అడ్మినిస్ట్రేషన్ కూడా అప్రూవ్ చేసింది 2015లో. అండ్ ప్రోస్టేట్ క్యాన్సర్ అనే కాదు, దాదాపు చిన్న క్యాన్సర్లన్నీ సౌండ్ వేవ్స్తో అయితే క్యూర్ చేయొచ్చు. జనరల్గా మనుషులు అంటే మనం ఎంతవరకు ఫ్రీక్వెన్సీని వినగలం? 20 నుంచి 20,000 హెడ్జెస్ ఫ్రీక్వెన్సీ వరకు అనమాట. అంతవరకు వినగలం. అంతకుమించి ఎక్కువ వినలేమన్నమాట. అంతకుమించి ఎక్కువ వినలేమంటే మన ఇయర్ డ్యామేజ్ అవుతుందని కాదు, మన ఇయర్ అనేది సెన్స్ చేయలేదు. 20,000 హెడ్జెస్ ఫ్రీక్వెన్సీ అంతకంటే ఎక్కువ ఫ్రీక్వెన్సీ ఉన్నా కానీ మన ఇయర్ అనేది సెన్స్ చేయలేదన్నమాట. సో మనం వినలేం. 20,000 హెడ్జెస్ ఫ్రీక్వెన్సీ పైన ఉన్న ఫ్రీక్వెన్సీస్ని మనం ఇన్ఆడిబుల్ ఫ్రీక్వెన్సీ రేంజ్ అంటాం. సో దీన్ని మనం అల్ట్రాసౌండ్ ఫ్రీక్వెన్సీస్ అని, సానిక్ వేవ్స్ అని ఇలా రకరకాలుగా పిలుస్తారు అన్నమాట పేర్లు పెట్టుకొని. సో దీన్ని బేస్ చేసుకొని పీటర్ డావీ, ఇతను ఒక సాక్సోఫోన్ ప్లేయర్ అనమాట. సానిక్ వేవ్స్ అంటే 20,000 హెడ్జెస్ ఫ్రీక్వెన్సీ పైన ఉన్న ఫ్రీక్వెన్సీని యూజ్ చేసి ఒక సానిక్ బాయిలర్స్ని అయితే ఇతను తయారు చేశాడు. ఈ సానిక్ బాయిలర్స్ అంటే ఏంటంటే లైక్ కెటిల్స్ ఉంటాయి కదా, లైక్ 10 సెకండ్స్ 20 సెకండ్స్లోనే మనకి వాటర్ అనేవి హీట్ అవుతుంటాయి. సో అతి తక్కువ టైంలో వాటర్ హీట్ అవుతుంటాయి కదా. ఈ సానిక్ బాయిలర్స్ ఎలా పనిచేస్తాయి అంటే సానిక్ వేవ్స్ని యూజ్ చేసుకొని ఈ సానిక్ బాయిలర్స్ అయితే వాటర్ని హీట్ చేస్తుంటాయి. అండ్ మెయిన్లీగా ఇది ఎక్కడ ఉపయోగిస్తారంటే పెద్ద పెద్ద ఇండస్ట్రీస్ ఉంటాయి కదా, ఆ ఇండస్ట్రీస్లో అయితే ఎక్కువ యూజ్ చేస్తుంటారు. సో ఇది చాలా చిన్న సైజు నుంచి చాలా పెద్ద సైజు వరకు అయితే ఉంటాయి ఈ సానిక్ బాయిలర్స్ అనేవి. హీలింగ్ వూండ్స్ అంటే సౌండ్ తోటి ఎక్కడైతే గాయం అవుతుందో ఆ గాయాన్ని క్యూర్ చేయడం అనమాట. కొత్తగా ఉంది కదా. రీసెంట్గా అయితే సైంటిస్టులు దీన్ని స్టార్ట్ చేశారు ఈ ప్రాసెస్ని. ఫర్ ఎగ్జాంపుల్ చెప్తా, హ్యాండ్కి ఇంజరీ అయింది అనుకోండి, ఆ ఇంజరీ అయిన చోట వీళ్ళు ఒక లోషన్ అయితే స్ప్రే చేస్తారు అనమాట. అక్కడ స్ప్రే చేసి ఒక మిషన్ తీసుకొస్తారు. ఆ మిషన్లో ఏంటంటే లో ఫ్రీక్వెన్సీ సౌండ్స్ అయితే వస్తాయి. లో ఫ్రీక్వెన్సీ సౌండ్స్ తోటి ఈ ఇంజరీ ఉంది చూసారా, ఆ ఇంజరీ అనేది క్యూర్ అయిపోద్ది అనమాట. ఎలా అంటే మనకి దెబ్బ తగిలిన చోట బ్లడ్ అనేది క్లాట్ అవుతుంటుంది కదా, ఆ బ్లడ్ క్లాటింగ్ సెల్స్కి ఈ లో ఫ్రీక్వెన్సీ సౌండ్స్ హెల్ప్ చేస్తాయి అనమాట. ఆ సెల్స్ అనేవి ఫాస్ట్గా రియాక్ట్ అయ్యి ఆ ఇంజరీని ఫాస్ట్గా క్యూర్ అయ్యే విధంగా చేస్తాయి. చిన్న గాయాలనే కాదు, పెద్ద పెద్ద గాయాలైనా కానీ, బోన్ ఫ్రాక్చర్స్ అయినా కానీ, మన ఇన్నర్ బాడీలో ఏమైనా డ్యామేజ్ అయినా కానీ, ఇంకా రకరకాలుగా అయితే వీళ్ళు సౌండ్ తోటి క్యూర్ చేస్తారు. అండ్ ఇదంతా పర్ఫెక్ట్గా అయితే ఏం వర్క్ అవ్వట్లేదు. అండ్ ఎలా అంటే ఒక 100 మందిని తీసుకున్నాం, ఆ 100 మందిలో ఒక 65-70% మాత్రమే ఈ మెథడ్ అనేది పర్ఫెక్ట్గా వర్క్ అవుతుంది. సో చూడాలి, వీళ్ళు ఇప్పటికీ రీసెర్చ్ చేస్తూనే ఉన్నారు. చూద్దాం ఫ్యూచర్లో ఏమైనా అప్డేట్స్ వస్తాయేమో. జనరల్గా మనం డెసిబల్స్ ప్రకారం చూసుకుంటే ఎంత డెసిబల్స్ వరకు వినగలం? సపోజ్ ఒక 80 సేఫ్. సరే థియేటర్స్లోకి వెళ్తే 100, 110 అలా అయితే ఉండదు. సో థియేటర్స్లో అది కూడా స్పీకర్స్ ఎక్కడో పైన ఉంటాయి అనమాట.
పైన స్పీకర్ ఉంటేనే మనకి సౌండ్ దద్దరిల్లిపోతుంటుంది. అండ్ బయట మన ఫంక్షన్స్లో ఎక్కడైనా వెళ్ళినప్పుడు పెద్ద పెద్ద డీజే సౌండ్స్ ఉంటాయి కదా, లేక 150 డెసిబల్స్ వేసుకుందాం. సరే ఇదంతా కాదు, అతి హీనంగా 200 డెసిబల్స్ వేసుకుందాం, సరేనా? సో ఇదంతా పక్కన పెడితే CIA ఇంటరాగేషన్ మెథడ్ అంటే సెంట్రల్ ఇంటెలిజెన్స్ ఏజెన్సీ అనమాట. సో ఈ CIA ఇంటరాగేషన్ మెథడ్ ఇది US గవర్నమెంట్కి సంబంధించింది. సపోజ్ ఫర్ ఎగ్జాంపుల్ ఎక్స్ అనే అతను ఒక 5 మర్డర్స్ చేశాడు. ఇతను పోలీసులు చెక్కకుండా చాలా రోజుల నుంచి తప్పించుకుంటా ఉన్నాడు. బట్ అనుకోని విధంగా పోలీసులు అయితే ఇతన్ని క్యాచ్ చేశారు, అంటే పట్టుకున్నారు. చట్ట ప్రకారం ఇతన్ని ఉరి తీయాలి. బట్ ఈ CIA ఇంటరాగేషన్ మెథడ్ వాళ్ళు ఏం చేస్తారంటే ఇతన్ని చంపకుండా టార్చర్ పెడతారు అనమాట. అది ఏ విధంగా, సో ఈ ఎక్స్ అనే అతన్ని బంధించి ఒక రూమ్కి అయితే తీసుకెళ్తారు. ఆ రూమ్లో ఏముండవు, మొత్తం ఎంటీగా ఉంటుంది. బట్ సెంటర్లో మాత్రం ఒక బాక్స్ ఉంటుంది. సో ఇతని కాళ్ళు చేతులు కట్టేసి ఆ బాక్స్లో అయితే పడేస్తారు. అండ్ ఆ బాక్స్ చుట్టూ ఏముంటాయి తెలుసా? స్పీకర్స్. మన ఫంక్షన్ హాల్స్కి వెళ్ళినప్పుడు పెద్ద పెద్ద స్పీకర్ ఉంటాయి కదా, అంత పెద్ద పెద్ద స్పీకర్స్ ఆ బాక్స్ చుట్టూ ఉంటాయి అనమాట. 4 స్పీకర్స్, 4 సైడ్స్ 4 స్పీకర్స్ అయితే ఉంటాయి. ఆ స్పీకర్స్లో వీళ్ళు పెద్ద పెద్ద సౌండ్స్ని అంటే 400 నుంచి 500 డెసిబల్స్ వరకు అయితే వీళ్ళు అంత పెద్ద సౌండ్స్ని అయితే ప్లే చేస్తారు ఆ స్పీకర్స్లో. సో అప్పుడు సినిమా కనిపిస్తుంది అనమాట, మైండ్ దద్దరిల్లిపోతుంది. సో ఇదేంటి ఒక 2 మినిట్స్ 3 మినిట్స్ లేకపోతే 5 మినిట్స్ నుంచి తీసేరుతారు. 24 అవర్స్ వరకు చుట్టూ స్పీకర్స్ రన్నింగ్ అవుతూనే ఉంటాయి. సో లోపల ఉన్న ఈ వ్యక్తికి మాత్రం చెవుల నుంచి బ్లడ్ రాను, అలా టార్చర్ అనమాట. సో ఇంత టార్చర్ పెట్టి అతను చచ్చిపోయే విధంగా వీళ్ళు ట్రై చేస్తారనమాట. చూసారా, ఒక సౌండ్ తోటి, హై ఫ్రీక్వెన్సీ సౌండ్ తోటి మనిషిని చంపేయడం. 20 kHz ఫ్రీక్వెన్సీ పైన ఉన్నదాన్ని మనం వెళ్ళలేము, అంటే మన ఇయర్ సెన్స్ చేయదని ఇంత చెప్పుకున్నాం కదా. సో దీన్ని బేస్ చేసుకొని లెవిటేషన్ ప్రాసెస్ని మన సైంటిస్టులు అయితే కనుక్కున్నారు. లెవిటేషన్ ప్రాసెస్ అంటే ఏంటంటే చిన్న వస్తువులు కానీ పెద్ద వస్తువులు కానీ గాల్లో తేలేటట్టు చేయడం అనమాట. ఇది ఎలా వర్క్ అవుతుందంటే దీనికి 2 పోల్స్ ఉంటాయి, పైన ఒక పోల్ ఉంటుంది, కింద ఒక పోల్ ఉంటుంది. సో ఈ పోల్స్ మధ్యలోనే హై ఇంటెన్సిటీ అల్ట్రా వేవ్స్ అనేవి ఫ్లో అవుతుంటాయి. సో ఈ ఫ్లోలో మనం ఏ వస్తువు పెట్టినా కానీ అది అలానే ఉంటుంది, అటు ఇటు కదలం కూడా కదలదు. సో ఈ వీడియోలో మనం చూసుకుంటే ఇతను వాటర్ డ్రాప్లెట్స్ని గాల్లో తెలియ విధంగా చేస్తున్నాడు. సో ఏంటంటే పైన కింద పోల్స్ ఉన్నాయి కదా, ఈ పోల్స్ అనేవి ఆ వాటర్ డ్రాప్లెట్స్ని హోల్డ్ అనమాట, ఆన్ హోల్డ్లో ఉండే విధంగా చేస్తాయి. అండ్ ఇక్కడ చూడండి చిన్న పీస్ అనమాట, చిన్న పీస్ని ఇతను గాల్లో తెలియ విధంగా చేస్తున్నాడు. అండ్ ఈ చిన్నవే కాదు, ఫర్ ఎగ్జాంపుల్ మైక్రో డివైజెస్ తయారు చేసే వాళ్ళు ఉంటారు చూసారా. సో ఆ డివైజెస్కి సంబంధించిన కొన్ని థింగ్స్ అయితే ఉంటాయి కదా, మైక్రో థింగ్స్. ఆ మైక్రో థింగ్స్ని ఇవాళ ఈ విధంగా హ్యాండిల్ చేస్తారు అనమాట, లెవిటేషన్ మెథడ్ ద్వారా హ్యాండిల్ చేస్తారు. పెద్ద పెద్ద వస్తువులు కూడా అయితే ఇది ఉపయోగించవచ్చు ఈ మెథడ్ని. అండ్ ఇక్కడ చూసుకుంటే మనం పెద్ద పెద్ద రాళ్ళనే వీళ్ళు లిఫ్ట్ చేశారు. హై ఇంటెన్సిటీ అల్ట్రాసౌండ్ ఫ్రీక్వెన్సీ వేవ్స్. సో ఈ వేవ్స్ ద్వారా మనం ఎంత పెద్ద వస్తువునైనా లిఫ్ట్ చేయొచ్చు. ఫ్రీక్వెన్సీ ఇంక్రీజ్ చేసుకుంటా పోతే ఎంత పెద్ద వస్తువునైనా కానీ లిఫ్ట్ చేయొచ్చు. అండ్ ఈ మెథడ్ని చాలా పెద్ద ఇండస్ట్రీస్లో కూడా ఉపయోగిస్తారు. సైమాటిక్స్ అంటే శబ్ద విచిత్రం, పేరులోనే విచిత్రం ఉంది కదా. సో దీని అర్థం ఏంటంటే సౌండ్ వచ్చినప్పుడు దాని తగ్గట్టు కొన్ని వైబ్రేషన్స్ అయితే వస్తూ ఉంటాయి. సో ఈ వైబ్రేషన్స్ని మనం డైరెక్ట్గా కళ్ళతోటి చూడొచ్చు, దాని పేరు సైమాటిక్స్. సో ఇక్కడ ఈ వీడియోలో చూసుకుంటే డెలికేట్ ప్లేట్ అయితే ఉంది, ఆ డెలికేట్ ప్లేట్ మీద ఒక లైట్ పౌడర్ అయితే ఉంది. లైట్ అంటే జనరల్ పౌడర్ అనమాట. ఆ జనరల్ పౌడర్ అయితే వీళ్ళు ర్యాండమ్గా స్ప్రే చేస్తారు ఆ ప్లేట్ మీద. స్ప్రే చేసిన తర్వాత వీళ్ళ యొక్క మ్యూజిక్ని అయితే ప్లే చేస్తారు. సో ఆ సౌండ్ తగ్గట్టుగా వైబ్రేషన్స్ అనేవి ఈ ప్లేట్ మీద ఉన్న పౌడర్ ద్వారా ఒక ప్యాటర్న్స్ అనేవి క్రియేట్ చేస్తాయి అనమాట. సో రకరకాల ప్యాటర్న్స్ అయితే క్రియేట్ అవుతుంటాయి. ఒక్కొక్క సౌండ్కి ఒక్కొక్క ప్యాటర్న్ అయితే వస్తుంది అనమాట. పర్టికులర్ ప్యాటర్న్ అనేది రాదు, ఒక్కొక్క సౌండ్కి కొత్త ప్యాటర్న్స్ అనేవి జనరేట్ అవుతుంటాయి వైబ్రేషన్స్ ద్వారా. ఫర్ ఎగ్జాంపుల్ వీళ్ళు ఇక్కడ ప్లే చేస్తున్నారు కదా, సో ఒక్కొక్క మాస్ బీట్ బట్టి ఒక్కొక్క ప్యాటర్న్ అయితే జనరేట్ అవుతుంది. చూడండి చాలా అందంగా ఉంటాయి ఇవి సైమాటిక్స్. అండ్ సైమాటిక్స్ని యూజ్ చేసి వాటర్ని కూడా కంట్రోల్ చేయొచ్చు. మనం వాటర్ యొక్క ఫ్లోను కూడా కంట్రోల్ చేయొచ్చు అనమాట. స్ట్రైట్గా పోయే వాటర్ని మనం దాని యొక్క డైరెక్షన్ మనం చేంజ్ చేయొచ్చు. హై ఫ్రీక్వెన్సీ సౌండ్స్ తోటి లేకపోయినా సౌండ్ వైబ్రేషన్స్ తోటి ప్యాటర్న్స్ని క్రియేట్ చేస్తారు వైబ్రేషన్స్ ద్వారా. అండ్ దట్స్ ఆల్ టుడే. ఈ వీడియో మీకు ఇన్ఫర్మేటివ్ అనిపిస్తే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. దట్స్ ఆల్ అండ్ బాయ్.